హాయ్ హలో ఫ్రెండ్స్ అండ్ వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో ఈ వీడియోలో చిన్న కంటెంట్ ఉందన్నమాట. సో అదేంటంటే మీకు ఇక్కడ వీడియో చూస్తేనే అర్థమైపోతుంది ఇదేదో ప్లాంట్లా ఉందని. నార్మల్గా మనం చూసి గెస్ చేస్తే లైక్ లెమన్ ట్రీ అంటే నిమ్మ చెట్టు అని అనుకోవచ్చు. కాకపోతే దానికి ఉన్న ఫ్రూట్స్లో ఆరెంజ్ కలర్ కూడా ఏదో కనిపిస్తుంది. సో డెఫినెట్లీ ఇది నిమ్మ చెట్టు కాదు, బికాస్ ఇది ఆరెంజ్ ట్రీ అన్నమాట. కాకపోతే మీకు డౌట్ రేస్ కావచ్చు, ఇదేంటి ఆరెంజ్ ట్రీ అంటే ఆరెంజెస్ అనేవి నార్మల్గా బిగ్ సైజ్లో ఉంటాయి కదా అని. బట్ ఈ ప్లాంట్లో ఏంటంటే స్మాల్ సైజ్ ఆరెంజెస్ అన్నమాట. సో మీరు ఇక్కడ వీడియోలో అబ్జర్వ్ చేస్తే అన్నీ స్మాల్ సైజ్లో ఉన్నాయి. బేసిక్గా అవి కాయల్లాగా ఉన్నప్పుడు గ్రీన్ కలర్లో అండ్ ఫ్రూట్ లాగా మారినప్పుడు ఎల్లో కలర్లో అవుతాయి కదా. సో అదన్నమాట. సో నా ఫీలింగ్ ఏంటి యాక్చువల్గా ప్లాన్ చూసినప్పుడు అనేది నేను ఎక్స్ప్రెస్ చేస్తాను దీంట్లో. సో యాక్చువల్ నేను ఏమనుకున్నా అంటే ఇది లెమన్ ట్రీ లాగా అనిపించింది నాకు, ఎందుకంటే ఆ లీవ్స్ అవి అబ్జర్వ్ చేస్తే. సో బేసికల్గా యాజ్ లెమన్ ట్రీకి లీవ్స్ ఎలా ఉంటాయో అలానే ఉన్నాయి. అండ్ ఆరెంజ్ కలర్లో మీరు అబ్జర్వ్ చేస్తే పండిన ఆరెంజెస్ ఉన్నాయి అన్నమాట. సో దీన్ని ఓపెన్ చేసి చూస్తే సేమ్ ఒక బయట కొనే ఆరెంజ్ ఎట్లుంటుందో అట్లనే ఉంది దాని ఇంటర్నల్గా స్ట్రక్చర్ అనేది. సో దాన్ని కూడా నేను చిన్న వీడియో క్లిప్లో చూపిస్తాను ఇప్పుడు. సో అసలు ఈ ప్లాన్ చూసిన తర్వాత ఇలాంటి చిన్న చిన్న ఫ్రూట్స్ కూడా మినీ ఐటమ్స్ మినీ ఆబ్జెక్ట్స్ ఉంటాయి కదా, అట్లా అనిపించింది మినీ ఫ్రూట్ అని. సో ఇక్కడ నేను ఓపెన్ చేస్తున్నాను అన్నమాట ఒకటి తీసుకొచ్చి. సో ఎట్లుంటుంది అని చెప్పేసి అంటే తెలియాలి కదా లోపల ఎలా ఉంది యాక్చువల్గా. సో దాని స్ట్రక్చర్ ఎలా ఉంటుంది, మరి నార్మల్గా పెద్దది ఎలా ఉంటుంది అని చెప్పేసి. సో దీన్ని మీరు అబ్జర్వ్ చేయొచ్చు. ఇప్పుడు అంటే బేసికల్గా పెద్దదానిలానే ఉంది ఈ చిన్నది కూడా. సో దీన్ని ఇప్పుడు ఓపెన్ చేద్దాం మనం. సో దీన్ని ఇప్పుడు ఓపెన్ చేస్తే కాకపోతే దీని పైన ఉండే లేయర్ అనేది థిన్గా ఉంది. బయట మనం కొనే ఆరెంజెస్ లేయర్ లాగా ఉంటుంది పొట్టు తీసేటప్పుడు. చూడండి ఇది ఎంత థిన్గా ఉందో, అసలు చాలా సన్నగా ఉంది. తీస్తే ఉంటే కొంచెం నార్మల్గా ఉంటే ఏమనిపించదు, కానీ ఇది చాలా సన్నగా ఉంది ఆ లేయర్ అనేది. అండ్ అది మేము ఊకి ప్రెస్ చేయడం వల్ల జ్యూసీ అయిపోయింది. సో మీరు ఇక్కడ చూడొచ్చు ఒక్కొక్కటి పీస్ అనేది యాజ్ యూజువల్గా పెద్దదానికి ఎట్లుంటుందో అట్లనే ఉంది సేమ్. చెప్పిన కదా జ్యూసీ అయిపోయిందని. సో టేస్ట్ కూడా సేమ్ అలానే ఉంది. అట్లా ఓవరాల్గా పెద్ద ఆరెంజ్ ఎట్లుంటుందో సేమ్ ఈ చిన్న ఆరెంజ్ కూడా అలానే ఉంది. అల్టిమేట్గా ఒక మినీ ఆరెంజ్ అనుకోవచ్చు మనం. నాకైతే చాలా నచ్చింది అసలు ఈ ఫ్రూట్, చాలా బాగుంది. అండ్ చూడండి ఆ సింగిల్ పీస్ ఎలా ఉందో. అండ్ లేయర్ కూడా అక్కడ చాలా థిన్గా ఉంది, మీరు అబ్జర్వ్ చేయొచ్చు. అక్కడ కింద అక్కడ ఉంది లేయర్, చాలా థిన్గా ఉంది. అండ్ నాకు అనిపించింది ఏంటంటే ఈ వీడియో అంటే చాలామందికి తెలియని వాళ్ళు ఉంటారు ఇలా ఉంటాయని. తెలిసిన వాళ్ళకి కాకుండా తెలియని వాళ్ళ కోసం ఈ వీడియో అన్నమాట. అండ్ థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ వాచింగ్ దిస్ వీడియో టిల్ ఎండ్. థ్యాంక్ యూ.